มันลุกเลย ลงขนหัวลุกเลยอะ วันนั้นนี่ จริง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  ไม่เล่นไม่เล่น อันนี้ไม่เล่น ขนลุกเลยอ่ะ ขนลุกจริงๆนะ ไม่ได้พูดเล่นนะ ใช่ครับ นี่ ผมขนลุกหยาบเลย เห็นไหม ขนลุกจริงนะ อ่ะ ลุงร้อน ลุงร้อน ขนลุกเลย เห็นไหมเนี่ย ลุกจริงๆ เมื่อกี้เนี่ยเสียงเธอน่ะ เออ ของแล้วลุกหนี ขนลุกเลย ป๊าดโถ มันเหลือเชื่อเกินไปแล้ว ขนาดฝรั่งยังอึ้ง จับโทรศัพท์ขึ้นมาถ่าย หลวงพ่อคนหนาวแตกว่าซั่นเด้ ท่านผู้ชม FC แฟนคลับ สบายดี FC แฟนคลับทุกท่าน มาพบมาพ้อกันช่วงแลงๆ มื้อนี้ค่อนข้างว่ามันน่าจะมีฝนตกหรือบ่เนาะ มันน่าจะมีฝนตกหรือบ่ เพราะว่าตอนนี้มืดครึ้มเข้ามาเรียบร้อยแล้ว ก็ขอภาวนาให้ฝนมันตกในค่ำคืนนี้ก็แล้วกัน ท่านผู้ชมเอ้ยเนาะ เพราะว่าอิหยังวะติ เพราะว่าต้องการให้มันตก เพื่อข้อยจะได้ไปก้านกบก้านเขียด มื้อใดฝนบ่ตก ออกไปหาอยู่หากิน มันบ่หมานเด้ พี่น้องเอ้ยเนาะ ทักทายสบายดีกัน คลิปนี้ก็มีเรื่องราวเป็นตาอึ้งทึ่งเสียว แม้แต่กระทั่งหลวงลุงเพิ่นก็ยังย้องยอ ขนลุกเลยว่าซั่น ขนลุกเลยว่าซั่นเด้ เหมือนกับว่าได้ย้อนยุคไปตั้งแต่สมัยบูฮานกาล น้องธิดาลาวฮ้องเพลงประกอบละคร ละครเรื่องหนึ่ง ซึ่งเบิ่งแล้วก็คือจะได้มาถ่ายทำอยู่นี่แหละ ตามที่เบิ่งละคร มีพระเก่าแก่ มีเจดีย์เก่าแก่เนาะ วัดพระเจ้าใหญ่ไชยมงคลนั่นเอง ซึ่งฝรั่งมังค่าก็ได้มาท่องเที่ยว มีทั้งคนจอกคนจีน อยู่นี่นี่แขกต่างด้าวข้าวต่างแดน มาจนเต็มวัดเลย น้องธิดาลาวก็ขึ้นไปกราบพระเจ้าใหญ่อยู่ทางอุโบสถ และก็ขึ้นไปอยู่ทางเจดีย์เก่า ทางในมันก็มีอันนั้นเนาะ ให้พับเงินเป็นเครื่องบิน ซัดเข้าไปหั่นเนาะ ผู้ใดไปฮอดจุดหมายปลายทาง คือว่ามีบุญใหญ่ว่าซั่นเด้ จะโชคจะหมาน ทีมงานศรีวิไลก็พากันเฮ็ดเนาะ ทีมงานศรีวิไลก็พากันเฮ็ด หลังจากนั้นลงมาปุ๊บ น้องธิดาลาวก็มาฮ้องเพลง ลักษณะคือฮ้องเพลงลำถวายเสียงนั่นละ อยู่หั่น แป๊บหนึ่งฝรั่งมังค่าก็เห็นเด้ เขาเจ้าก็เห็นเนาะ เออ นางน้อยๆนี่แม่นไผ มาจากไส เขาก็สิสงสัยแหละเนาะ เออ อายุราวๆส่ำนี้ก็ 11 12 ปีแล้วติว่า เขาเจ้าก็สงสัย แล้วบัดนี้ก็จับโทรศัพท์มือถือมาถ่าย ทั้งหลวงลุงเพิ่นก็ย่างไป น้องธิดาลาวก็ฮ้องเพลงนำก้นไป หลวงลุงว่าฮ้องไห้เด้ ว่าซั่น เฮ็ดหยอกกันนั่นนะ ซึ่งมันเป็นภาพบรรยากาศ โอ้โหย คันสิว่าหลวงลุงเว้าก็สิว่าอวยธิดาลาว แต่ละว่าฝรั่งมังค่าท่านนี่ คงสิบ่แม่นหน้าม้าของบ้านศรีวิไลจ้างมาเนาะ เขาฟังแล้วมันไพเราะ มันเสนาะหู มันแปลกหูแปลกตา เออ ก็เลยจับโทรศัพท์มาบันทึกตามธิดาลาว ธิดาลาวก็จับกล้องไปแล้วก็ฮ้องเพลงไป นำหลวงลุงไป ซึ่งเป็นภาพบรรยากาศที่บ่ค่อยเห็นศิลปินคนใดเฮ็ดแบบนี้มาก่อน เออ แม้กระทั่งพระสงฆ์องค์เขาเจ้าก็ยังคอยตามไปนำ นอกจากฝรั่งมังค่าแล้วก็ยังมีคนจอกคนจีน น่าจะเป็นคนจอกคนจีนนี่นะ ข้าวต่างแดนที่มาชมวัดนี่ ตอนน้องฮ้องเพลงนั่น ก็มีการบันทึก มีการถ่ายวิดีโอเอาไว้ ซึ่งมันเป็นภาพบรรยากาศหาชมได้ยากที่สุด ศิลปินหมอลำคนอื่นบ่ค่อยเห็นให้เฮ็ดแบบนี้นะ บ่ค่อยเห็น บ่ค่อยมีดอก มีแต่น้องธิดาลาวนี่แหละ เฮ็ดบ่คือหมู่ แล้วมันก็เป็นสิ่งหนึ่งที่แปลกหูแปลกตา เฮ็ดให้ฝรั่ง คันกรณีว่ามันบ่เป็นตาสนใจ ฝรั่งคงบ่ควักโทรศัพท์มือถือออกมาถ่าย การที่ฝรั่งจกโทรศัพท์มือถือออกมาถ่าย นั่นเป็นสิ่งที่แปลก เป็นสิ่งที่น่าสนใจ เขาจึงอยากนำเอาไปเผยแพร่ เพื่อให้หมู่เพื่อนของเขาได้เห็น นี่แหละคือซอฟต์พาวเวอร์ของไทยแลนด์ เออ ของไทยแลนด์ ท่านผู้ชมเอ้ยเนาะ ต่อนี้ไปกะ คนอาจจะบ่มีเพียงแต่ไทยแต่ลาวได้ฮู้จักน้องธิดาลาว อาจจะเป็นฝรั่งมังค่า อยู่ประเทศอื่นอีก เผลอๆเขาถ่ายปุ๊บ เขาก็ไปลงต่อๆ เอาลงแอฟฟ้า มันจะเป็นอีหยังพวกเจ้าฮู้บ่ มันจะกลายเป็นซอฟต์พาวเวอร์อีกอันหนึ่งก็เป็นไปได้ มันบ่แน่นอนในอนาคตอันไกลนี่เนาะท่านผู้ชมเนาะ สำหรับคลิปนี้ก็น่าจะให้ทุกคนไปชมภาพบรรยากาศซะก่อน ว่ามันเป็นแนวนั้นแท้บ่ ชมแล้วจั่งมาพ้อกันในช่วงต่อไป ไปชมพร้อมๆ กันเลย ดังๆ ๆ ผู้ใดเข้ามาไม่เคยไว้วัน เหมือนใจฉันเกิดมาเพื่อเป็นของเธอ น้ำตาจะไหล รอวันที่เจอ น้ำตาจะไหลทั้งหน้าผาก น้ำตาจะไหลทั้งหน้าผาก แม่หญิง โอ้โห ของแท้นี่หว่า ไห้ว่าซั่น ร้องขึ้นนี่เลย ร้องขึ้นนี่เลยนี่ ร้องให้เดินขึ้นได้ เออ ครับ ขนคิงลุกเลยอะ โอ้ ขนลุกเลย ขนลุกเลย ลงๆ ขนหัวลุกเลยอะ จริง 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 ไม่เล่น ไม่เล่น อันนี้ไม่เล่น ขนลุกเลยอะ ขนลุกจริงๆ นะ ไม่ได้พูดเล่นนะ ใช่ครับ นี่ ผมขนลุกหยาบเลย เห็นไหม ขนลุกจริงนะ อ่ะ ลงๆ ร้อน ลงๆ ร้อน ขนลุกเลยเห็นไหมเนี่ย ขนลุกจริงๆ เมื่อกี้เนี่ยเสียงเธอน่ะ เออ ขนพร้อมแล้วลุกหนีเลย ขนลุกเลย ไปไปไป เก๋ร้อย ต้องขอชมเชยพ่อภูแม่เพิ่ง และกะหลวงลุงเนาะ ทีแรกคิดว่าเขาเจ้าจะพามาเฮ็ดบุญเฮ็ดหยังต่างๆ บ่เนาะ บ่แม่นเด้ เขาเจ้าตั้งพาน้องธิดาลาว น่าจะพาน้องธิดาลาวมาเที่ยวมาเยี่ยมมาชมสถานที่ประวัติศาสตร์ มีคุณค่าทางด้านวัฒนธรรมของประเทศไทยเนาะ ซึ่งเป็นเมืองเก่าเมืองแก่ เมืองที่มีชื่อเสียงอันดับต้นๆ ของเอเชียเนาะ คันนึกถึงประวัติศาสตร์ของเอเชีย เมืองเก่าเมืองแก่ ต้องนึกถึงอยุธยา คันถ้าฝั่งล้านช้าง ก็ต้องระนึกถึงเนาะ เชียงดง เชียงทอง หรือว่าเมืองหลวงพระบาง หรือว่าเมืองซัวเนาะ เมืองซัว เมืองอยุธยา สมัยก่อน โอ้ย เกิดมาสูสีกันมา ท่านผู้ชมเนาะ เป็นเมืองที่เก่าแก่อาเซียตะวันออกเฉียงใต้ ท่านผู้ชมเอ้ย ถึงแม้นว่าทุกมื้อนี้ว่ากรุงเทพเป็นเมืองหลวง แต่ว่าเรื่องมนต์ขลัง เรื่องความมีเสน่ห์ เรื่องความเก่า เรื่องความแก่ เรื่องประเพณีวัฒนธรรม ต้องมอบให้อยุธยา คันเหนือขึ้นไปก็เชียงใหม่เชียงราย ท่านผู้ชม FC แฟนคลับเนาะ อันนี้ก็เอามาฝากเอามาต้อนกันเพียงส่ำนี้ก็แล้วกัน ท่านผู้ชมเอ้ย ไผเห็นคลิปนี้แล้ว เพิ่งพอใจ หรือว่าบ่คักบ่แน่ อยากตำหนิติชมก็ส่งข่าวมาได้ทางใต้คอมเมนต์ หรือว่าคลิปนี้ถูกอกถูกใจ ฝากกดไลค์ ฝากกดแชร์ ฝากคอมเมนต์ ฝากอีกอย่างหนึ่งคืออย่ากดข้ามโฆษณา พ้อกันใหม่ในคลิปหน้า ลาท่านผู้ชมไปก่อน สบายดี